ไปเอา สาวแหล่บ้านนาก็ได้ เอียงโตนผู้เอียงนั่นไง เออ โตนผู้ดัง ผู้ดังตาม โตนดังดังตาม หนาวบ่อีหล่า หนาวดิ จะฟ้าวออกไป ลูกมาเฮ็ดดีๆหน่อย เออ ได้เบิดทุกท่า เต่างอยดอกคอยอ้าย เต่างอย เต่า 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 เขาสิไปเต้นวันเด็กเนาะ อีแม่ ฮะ อีแม่อีนอนหลับแล้ว มันเฮ็ด อีแม่มักท่ามันเฮ็ดจังซี่ เด้ เขาสิไปเต้น แต่จนอยู่ผู้เดียวเต้น เขาสิไปเต้นวันเด็กเนาะ เพิ่นน่ะ เต้นแล้ว แล้ว แล้ว โอ้ย เศร้าดอก ปวดหลังปวดแอวเว้ย เออ ปวดแอว ปวดแอวทำไง เออ เอ้ย เป็นสาวแล้ว บ่เคยเห็นมันเต้นหยังวะ หนาวอยู่บ่แม่ เอาว่าซั่น ฮะ หนาวบ่ โอ้ย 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 จะเป็นอีน้องอีพิมพ์บ่หั่น ออกมาหนาว เจ็บบ่ล่ะมื้อนี้ เอ้ย บ่ สอดแจ้ง โอ้ สอดแจ้ง ดีขึ้นอยู่ แต่ว่าให้มาได้เปลี่ยน ย้านหนาว ย้านนั่น จะฟ้าวเปลี่ยน เดี๋ยวจั่งเปลี่ยน มันหนาวอยู่ พุ่นล่ะ สิได้เช็ด เหี่ยวออกแล้วบ่ เปียกเบิด เปียกเบิดแล้วบ่ เปลี่ยนมาได้ได้ เดี๋ยว มันหนาวอยู่ จะฟ้าวเปลี่ยน เดี๋ยวมันสิ หนาว สวยจั่งเปลี่ยน เออ มันสิสะบั้น เหม็นอูดเอาอยู่นี่นะพิมพ์ เออ ไปสร้างมัน เหม็นกะสร้าง เอาไปเต้นให้ย่าเบิ่งอีกค่ะบ่ ไปใส่ละวะ มาเบิ่ง มาเบิ่ง โอ้ย จักท่าใดท่านั่นพุ่นน่ะ เพิ่นแล้ว เพิ่นแล้ว เอ้ย ผู้ใดวะ เออ มึงจะควักไปนี่ เออ ให้เต้นน่ะ เออ มันไปเหี่ยวใส่ใส่ บัดอันหื้อ บ่ได้เหี่ยว ไปนั่งเล่นซื่อ หื้อเสียขึ้นเนี่ยกะ ต้องวางดอกไม้ สาวแหล่บ้านนาตัว พุ่นน่ะ พุ่นน่ะ โอ้ พุ่น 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 เอ้ย คือเฮ็ดดีแท้วะอีหล่าแหม จั่งใดจั่งเฮ็ดเป็นก็ยังว่า เอาครูสอนนะ ครูสอนไปเต้น ครูสอนไปเต้นอันนั้น เต้นวันเด็กเนาะ เฮ็ดมือจั่งซี้ให้พ่อเบิ่งแหน่ เฮ็ดมือจั่งซี้แหม อีหล่าเต้นแหม นั่น นั่น ฮะ นั่น แต่ว่าเฮ็ดข้างเดียว แต่ เออ เอื้อย ไปได้ข้างเดียว สะโพก ข้างเดียวก็คืออีพิมพ์ เออ ข้างนี้ไปบ่เป็น เดาได้ข้างเดียว เต้นจนว่าเมื่อย เต้นจนว่าเมื่อยบ่ น้องอีพิมพ์เนาะ พุ่น เต้นให้ย่าเบิ่งติ เออ เอ้ย เว้ย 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 ขนาดอีแม่นอนหลับแล้ว ปานวันยังปลุกอีแม่ให้เบิ่งเนาะ บ่เคยเห็นเนาะ คือเจ๋งแท้วะ บ่เคยเห็นมันเต้นเนาะ มาแล้วเหรอบ่ เอากระเป๋ามาแม่จะเอาเงินให้ คือเก่งแท้วะ เต้นนี่ติ น้อยๆนี่เต้นนี่ติ เพิ่นสิไปเต้นงานวันเด็ก ไม่ เต้นวันศุกร์พอดีจ้ะ นี่เต้นแล้วก็ เอ้ย เที่ยงกันแล้วแล้ว โอ้ย เที่ยงเขาหนีมาเบิดแล้ว เก็บ เขาแจกขนมเบิดแล้วเนาะ สิไปเอาหยัง เอาฮอดเที่ยง ซั่วสิเต้นฮอด เขาก็เก็บของฮอดจ้ะ ซั่วสิเต้นฮอดบ่ายโมงก็ตายตัวเด็กน้อย พี่แพรว่า เขาสิเต้นจักโมง เต้นแต่เช้าพุ้น เต้น 2 โมง เต้นฮอด เออ เที่ยง เที่ยงนี่ บ่ถึงเที่ยงดอก เพราะว่าเขาให้เด็กน้อยกินข้าวกินหยังกันนี้แล้ว เขาเลี้ยงข้าวเลี้ยง บ่ได้กินดอก กินขนม บ่แจกขนมบ่ แจก โรงทาน นั่นล่ะ เขาก็ให้แจกขนม พวกโรงทานก็ พวกครู พวกครูเขาก็มาไว้โรงเรียน เต้นมื้อนี้บ่ซั่นแล้ว บ่ วันที่ 12 มื้อเจ้าไปหาหมอพุ้นละ นี่ๆ ไปเต้นก่อน เจ้าไปแลง นี่ๆ ไปยามมื้อเช้า ไม่ ตาหับติดแขนแล้วเด้อลูก แต่งห่อของก่อน แต่งห่อของไว้พร้อมเลยนี่ โอ้ย เรียกว่าเขาไปมันกินนั่นบ่ เอามาเอาอันนี้ใส่คารถมานำ เอา ค่ารถเด้อลูก ค่ารถ ไปแข่งกีฬาก็บอกแต่งห่อข้าวไว้นำ เด้อ อันนี้ก็บอกแล้ว บอกแล้วย่านหลานเราบ่ได้กินข้าว จักหน่อยจั่งไปแต่งตัวเพิ่นนี่ พ่อซักเสื้อผ้าให้หมดละ บ่ ท่านได้รีดทอดผ้าให้ 330 เด้อ เดี๋ยวจั่งออกไป หนาว อุ้ย ใส่เสื้อหนาวแม่พ่อเอามาให้ อุ้ย ลูกหนาว หนาว เอ้ย มันหนาว เฮ้ย ต้องลงเสื้อหนาว เอ้ย อันนี้ค่ารถ เดี๋ยวแม่เอาไปให้ นี่หนาว บอกยายไหม จับสลากมาให้อีหลากินนะ จับสลากอีกล่ะ แม่น บอกได้ เอ้ย มาจับสลากอีกล่ะ ยาย โอ้ เห็นเอ้ย เห็นเอ้ยนุ่ง บ่ได้ยิน บ่ได้ยิน จับสลากอีกแล้ว ยายไม้จับสลากอีกแล้ว เฮ็ดบุญ โอ้ เตี้ย ปลาโรงเรียน เดี๋ยวอีหล่าก็จั่งจับ เนี่ย ปิดปากมื้อนั่น ดี๋ยวมื้อแลงจั่งอันมา เอาโจ้มาขับไอ้ให้น้องกินนำเด้อ ขนมเด้อ จับสลาก เอาหยัง โอ้ ไปโลดลูก ไป ตาเหลี่ยมไง ตาเหลี่ยม นอนมันก็ตื่น นี่นี่ก็ตื่นสวยแท้ บ่ยาก มันปวดเอวเนาะ มันปวดหลังปวดแอวแล้วมันเต้นแล้ว ถักเปียคือไม้ถักให้ ถักเปีย ถักเปีย ถักเปียคือไม้ถักให้เนี่ย คือไม้ถักให้แม่ลูก เรียกไปโรงเรียนมันห้องหนองมะ เอิด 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 กินหยังอีกวะนี่ เอิด เอาดอกนี้ก็มันนี่ อุ้ย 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 อีแม่ถามมันว่าอิหยังเกาะ อีแม่ดมมือมัน มันว่าเหม็น มันว่าบ่ได้กิน อีแม่ว่าเหม็นแต่ปลาแดก ไปหาล้างมือ อีแม่ว่า อันอีหล่าบ่ได้กิน ตำบักหุ่ง บ่ได้กิน สิเหม็นจั่งใด สิเหม็นจั่งใด ปลาแดกบ่ได้กิน งานตำบักหุ่ง คืนตำบักหุ่งบ่ เออ เนี่ย ตำบักหุ่งกับหยัง ตำบักหุ่ง ต้มหอย กับหอย มันเลยว่ามันบ่ได้กิน มันเข้ามาเมืองอยู่ มันมาอยู่นำย่ามัน มันเลยบอกว่า มันมาเว้าคุยกันกับย่าอยู่นี่ มันก็เลยบอกว่ามันบ่ได้กิน ย่าว่าอีหล่าล้างมือแล้วบ่ เหม็น เหม็นปลาแดก ว่าซั่น เลยว่าบ่ได้กินตำบักหุ่ง เดี๋ยวไทเกอร์สิเอาซิงซ่าก่อน เอ้า นั่น โทรศัพท์แม่ ไทเกอร์สิเอาซิงซ่าก่อน เฮ็ดค่าเดียว เฮ็ดค่าเดียว เดี๋ยวไปกินข้าว เดี๋ยวไปกินข้าวนั่นข้าว แม่มันซื้อข้าวแล้ว โอ้ ข้าวเจ้าก็มีอยู่เฮือน ไปกินผัด ไปกินข้าวยังอยู่ในโรงเรียน ไปผัดข้าวก็ได้ ให้กินค่าเดียว ถักจั่งใดเอ้ย ไม้ถักจั่งใดอ่ะ เออ บ่ถักดอก เอา บ่ บ่ถักดอก มัดเอา เบิ่งมัดเอา มัดเอา มัดเอาลูก มัดเอา มันตึกปึกซึกบ่งาม คันซั่นก็เอาข้าวเหนียวนำป้านวลน่ะไป หย่ำป้อน เอาหย่ำป้อนมัน บ่ต้องมัดดอก โอ้ย มันสิไปปึกซึกจั่งซั่นบ่ได้เด้ เอา เดี๋ยวจั่งไปมัดอยู่เฮือน นะ เบิ่งดิล่ะ มึงเอี้ยมันให้ เอี้ยเฮ็ดให้ อย่าฟ้าวเฮ็ด อย่าฟ้าวเฮ็ด เมื่อคืนเนี่ย ไปเอาข้าวมาไป ปั้นหนึ่ง มันมัก เดี๋ยวจั่งไปนึ่ง มันทันได้สุก เดี๋ยว บ่ เตี้ย แต่ว่าข้าวหุงอยู่เฮือนก็มีนะวะ หุงไว้เมื่อคืน น้องมันน่ะ แต่ว่ามันบ่กินข้าวเจ้าหั่นติ มันบ่กินดอก มันมักกินข้าวเหนียว มันมักบอก พ่อต่อมันจี่ข้าวให้กิน อีพ่อต่อจี่ข้าวไป ไปถามกัน พ่อต่อจี่ข้าวไปว่าซั่น ไปโรงเรียนแบบติ๊บข้าวอยู่พุ่น ติ๊บข้าวใส่อยู่หน้า หน้าบ่ได้มาจักอัน แม่นล่ะ ทั่วไปทุกคนเอาข้าวมา พิมพ์ พิมพ์ไปโรงเรียนบ่ พิมพ์ บ่เล่นนำนี่บ่ เอาไปโหลดอีหยังอีก เบิ่ง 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 เอา อย่า อย่า เอิ้นพิมพ์ พิมพ์ไปโรงเรียนบ่ เดี๋ยวนี้เน่ก็ไปอยู่โรงเรียนเดียวกันกับพิมพ์แล้ว ปีหน้า อยากไปโรงเรียน ได้ยังป้อนมันเหรอ แดงอะ ฮะ อยากไปโรงเรียนแดง ไปหลังแดง หลังแดงไปบ่ทันได้ อีหล่าบ่ทันได้ใหญ่ คือยายไม้ ต้องเป็นยายไม้ ต้องเป็น จั่งจบ ป.6 ก่อน ต้องจบ ป.6 ก่อน จบ ป.6 ก่อน อีหล่ายังบ่เป็นยายไม้ จ้า เออ อีหล่า อีหล่าต้องไปกับเอื้อยพิมพ์ก่อน อยากหนีออกจากบ้าน หนีจากบ้าน หนีออกจากบ้านไปอยู่ไส อยากไปเรียนหลังแดง หลังแดงเขารับแต่ ม.1 ของเด็กน้อยอยากไปเรียนหลังแดงนำเอื้อย อันนี้อีหล่านี่ไปบ้านดงกับเอื้อยพิมพ์ เนี่ยไปบ้านดงเนี่ย พิมพ์ไป ไปเรื่อย กินข้าวแล้วบ่ มันก็มีอันนี้ มันก็มีสวัสดิการให้หลายอย่างหลายแนว นี่อยากไปบ้านดงบ่ อยากไปบ้านดงบ่ ไม่ไปนำเด้อ เอ้า บ่ให้เดี๋ยวไปขอไปกินนำเอื้อยเดี๋ยว เนาะ พิมพ์เลี้ยงก๋วยเตี๋ยวนี่แน่ เลี้ยงตำบักหุ่งแน่ ไปหาเอื้อยเด้อพักเที่ยง พิมพ์ กินก่อน อ๋อ เด็กน้อยกินก่อนบ่ เขาลงกินก่อน เออ เขาให้เด็กน้อยอนุบาลกินแล้วเรียบร้อย ติ เออ เขาจั่งให้พวกใหญ่ลงมา เออ เขารับสมัครงาน ไปก่อนพี่น้อง สวัสดีครับ